హాయ్ చెప్పు డాడీ. ఎక్కడికి వచ్చావు? ఈరోజు హాలిడేనా? ఇక్కడ లాకి వస్తే అలా అన్ని నీ తల్లి ఉంచారు దిల్లీ ఇలా అన్నీ చేస్తాం ఓకే పాప వచ్చింది కదా పొలాలు పెట్టు పొలాలు వేసి. ఓకే వెరీ గుడ్. చాలు మ్యాచ్కి వచ్చా మనము. ఏం గ్రౌండ్ ఇది? హెచ్ఎంటి గ్రౌండా? ఎక్కడికి పడిపోతున్నాడు? ఎలా నడుస్తున్నా? పడిపోతున్నా కదా. ఓయ్ రండి, ఎక్కడ ఉంది మంది? నీ అమ్మకు తెలుసు, నీకు తెలుసుదా? అదా ఇప్పుడు నడుస్తా నేను అలా. నీకు దారిలో తెలుసా? తెలుసా? ఓయ్ మంట కనిపిస్తుందా? వస్తున్నాడు. అవును ఆడుతున్నారు. మర్చిపోయావు. సండేనా? ఈరోజు సండే కదా. నీకు ఈరోజు హాలిడే కోసం రోజు సండేనా? ఇంకెట్లా కదా. లేదు డాడీ. ఇది సినిమా సెట్. యాక్చువల్లీ ఇక్కడ గుడిసి ఉండేది, అక్కడ శ్మశానం అనమాట. శ్మశానం కాపరి ఇక్కడ ఉండేవాడు. ఇంక ఇది వీళ్ళకి సంబంధం లేదు, ఎవరు మోసం తిరుగుతారండి. ఇక్కడ ఏదో కట్టేశారు. అయ్యాడు పోగులు ఉన్నాయా? సమాధులు.
నేను అడుగుతా మన రోజు వచ్చేసన్నారు